ข่อยนี่เปลี่ยนเด้นี่ ข่อยเปลี่ยนเด้นี่ แต่กี้ข่อยไปเทศน์นี่ บ่มีดอกสิได้ยิ้ม เห็นข่อยยิ้มอะ ข่อยบ่ได้ยิ้มง่ายๆเด้ หวงรอยยิ้มคือหยังนี่นะ แต่ซุมื้อนี่ยิ้มง่ายๆเด้แม่ เพราะใจมันดี อันนี้เด้อ บ่เกี่ยวกับว่าเฮาหมดกิเลสหรือบ่หมดกิเลส บ่เกี่ยวเฮาว่าเป็นพระอรหันต์หรือเป็นพระอีหยัง แต่เกี่ยวว่าคุณพ่อคุณแม่ ขอให้พื้นฐานจิตเรา ในเมื่อเราเกิดในชาตินี้แล้วเนี่ย เจอพระพุทธศาสนา เจอคำสอนของครูบาอาจารย์ เจอพระสงฆ์เจ้าทั้งหลายเนี่ย ขอให้ใจเฮาดีแน่ อย่างน้อยๆ ขอให้ใจเรามันดี ดีไว้ ดีไว้เนี่ย ชุ่มชื้นใจ เจอลูกป้อยแซง เจอผู้นั้นป้อยแซง บ่นมา นินทามา เป็นหยังใจมันก็ยังขุ่นมัวคือเก่า อยากสิไปว่าให้เขาตลอด อย่างนี้บ่แม่นเด้แม่ เอาใหม่เด้อ ต่อไปเจอใครเขาบ่น เจอชาวบ้านว่า เจอผู้นี้ด่ากัน ผู้นี้ว่ากัน ขอให้คุณแม่คิดในใจว่า เออ บ่เป็นหยัง ว่าไปโลด ใจเรามันดี มีพระพุทธ พระธรรม พระสงฆ์อยู่ในใจ เนี่ย ถ้ามีใจดีแล้วเนี่ย คุณพ่อคุณแม่เอ้ย ข่อยว่านี่ เจ้าสิเป็นคนเฒ่าคนแก่ที่เป็นร่มโพธิ์ร่มไทรให้กับลูกหลานอย่างแท้จริง ลูกหลานพวกเรามาหาพวกเราเนี่ย เขาก็สิได้มาเอาบุญกับพวกเรา เพราะพวกเราเป็นพระอรหันต์ในบ้าน เนี่ย พระอรหันต์ในบ้าน เป็นร่มโพธิ์ร่มไทรเขาแล้ว เพราะมีพระพุทธ พระธรรม พระสงฆ์ในใจเด้อ ดีบ่ ดีเนาะ ดีเนาะ เนี่ย